반갑습니다. 에어렉스 명신입니다. 이 영상을 보신 분들에게 제공되는 혜택이 있으니 꼭 끝까지 시청해주세요. 보여지는 기사의 내용과 같이 다가올 2024년 여름 역시 이상기후로 인한 폭염이 예상되고 있습니다. 특히 무더위에 취약한 산업 현장에서는 근로자의 건강과 생명이 위협받고 있으며 미래 폭염으로 인한 사망자 예측 수도 증가하고 있습니다. 이러한 고온 작업 현장에서 에어렉스 이동식 에어컨은 필수입니다. 이동식 에어컨만 있으면 언제 어디서든 시원함을 느끼실 수 있습니다. 안전보건공단에서는 폭염으로부터 근로자 생명보호를 위해 에어컨 구매 지원 사업을 실시합니다. 이를 통해 부담 없이 이동식 에어컨 설치가 가능합니다. 지원 대상은 산재보험에 가입한 상시근로자 수 50인 미만 사업장이며 지원 금액은 사업장당 최대 3천만 원입니다. 신청 기간은 5월 7일에서 5월 23일 오후 3시까지이며 해당 기간을 놓치면 신청 불가합니다. 에어렉스에서는 정부 지원 신청업체에 한해 역대급 할인 혜택을 결정했습니다. 29 HSC 5400R 모델은 자부담금 55만 9천 원, 39 HSC 6100R 모델은 자부담금 60만 1,000원입니다. 당사로 신청 접수하신 업체에 한해 사업 신청 단계부터 보조금 지원까지 관련된 모든 매뉴얼을 제공해드립니다. 신청 접수를 원하시는 분은 하단 링크에 첨부된 신청서를 작성하신 후 사업자 등록증과 함께 메일, 팩스, 문자 중 편한 곳으로 접수해주시면 됩니다. 쾌적하고 안전한 작업 환경 조성은 선택이 아닌 필수입니다. 지금 바로 꼭 신청하세요. 감사합니다.